హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈ ఎపిసోడ్ అయితే చాలా సస్పెన్స్ గా ఉంది. సిద్ధు, సంపద ఇద్దరు కూడా మహాలక్ష్మి ఫ్యామిలీ మీద అటాక్ చేశారు. అసలు ఏం జరిగిందో ఇప్పుడు చూద్దాం. దానికన్నా ముందు వీడియోస్ చూసే వాళ్ళందరూ ప్లీజ్ తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఇక వీడియో స్టార్ట్ చేద్దాం. మహాలక్ష్మి, రాజమ్మ ఇద్దరు కూడా బయట ఉంటారు కదా. ఇక కానిస్టేబుల్స్ వాళ్ళతో మాట్లాడుతూ ఉంటారు. సిద్ధు, సంపద చాటుకి ఇదంతా చూస్తూ ఉంటారు. ఇప్పుడెలా సిద్ధు, వాళ్ళకి కానీ నీ పర్స్ దొరికింది అంటే వచ్చింది మనమేనని తెలిసిపోతుంది కదా అని సంపద భయపడుతూ ఉంటుంది. భయపడుకు సామ్, అలా ఏం జరగదు. దానికి నా దగ్గర ఒక ప్లాన్ ఉంది. మనం ఎక్కువసేపు ఇక్కడ ఉండడం మంచిది కాదు, పద వెళ్ళిపోదాం అని సిద్ధు అంటాడు. ఇక మహాలక్ష్మి వాళ్ళతోనేమో పోలీసులు మాట్లాడుతూ ఉంటారు. సరేనమ్మా, మేం కాపలా కాస్తాం, మీరు నిద్రపోండి అని కానిస్టేబుల్స్ అంటారు. ఇక మహాలక్ష్మి వాళ్ళు లోపలికి వెళ్లి డోర్ వేసుకుంటారు. సిద్ధు, సంపద కూడా అక్కడి నుంచి వెళ్ళిపోతారు. నెక్స్ట్ సీన్ లో తెల్లవారుతుంది. కళ్యాణి తులసికోట దగ్గర నిలబడి పూజ చేస్తూ ఉంటుంది. అదే టైంలో శౌర్య కూడా జాగింగ్ చేసుకుని ఇంట్లోకి వస్తూ ఉంటాడు. ఇక కళ్యాణిని చూసి చాలా హ్యాపీగా ఫీల్ అవుతూ ఉంటాడు. అలాగే చూస్తూ ఉంటాడు. కళ్యాణి కూడా కళ్ళు తెరుస్తుంది. శౌర్యని చూస్తూ ఉంటుంది. చాలా అందంగా ఉన్నావు కళ్యాణి అని శౌర్య అంటాడు. ఇక దమయంతి దూరం నుంచి ఇదంతా కూడా చూస్తూ ఉంటుంది. తనకి చాలా కోపం వచ్చేస్తూ ఉంటుంది. బాచి కూడా అదే టైంలో వస్తాడు. కళ్యాణి, శౌర్య ఇద్దరిని చూసి హ్యాపీగా ఫీల్ అవుతూ ఉంటాడు. అలాగే దూరంగా ఉన్న దమయంతిని చూస్తాడు. ఇక మనసులో ఇలా అనుకుంటూ ఉంటాడు, శౌర్య బాబు కళ్యాణాన్ని చూసి దమయంతి అమ్మగారికి ఉడికిపోతున్నట్టుంది అని మనసులో అనుకుంటూ ఉంటాడు. ఇక దమయంతికి చాలా కోపం వస్తుంది. అక్కడి నుంచి డైరెక్ట్ గా కళ్యాణి, శౌర్య మధ్యలోకి వచ్చేస్తుంది. పక్కనే ఒక చైర్ ఉంటే దాన్ని తీసుకొచ్చేసి వాళ్ళిద్దరికి మధ్యలో తాడు మీద ఆరహేస్తుంది. ఇక అనుపమ, శివపార్వతి వీళ్ళు కూడా అదే టైంకి అటుగా వస్తూ ఉంటారు. ఇక అలాగే చూస్తూ ఉంటారు. అయ్యో అమ్మగారు, ఆ చైర్ ఏంటి అలా ఆరేశారు అని బాచి అంటాడు. ఏరా, చైర్ ఆరేయడానికి కూడా స్కూల్కి వెళ్ళి తెలుసుకోవాలా అని దమయంతి అంటుంది. అది కదా అమ్మగారు, ఆ చైర్కి రంగులద్ది ఈ రోజు పంపించాలి. ఇలా ఆరబెడితే రంగులు అంటుకో కదా, మీరేమో ఇలా ఆరబెట్టేశారు అని బాచి అంటాడు. దమయంతి అలాగే చూస్తూ ఉంటుంది. వద్దులే బాచి, ఎన్నిసార్లు చెప్పినా ఆ బుర్రకెక్కదులే. కళ్యాణి సంతోషంగా ఉంటే చూస్తాను ఓర్చుకోలేదు అని శివపార్వతి అంటుంది. ఇక దమయంతికి చాలా కోపం వస్తూ ఉంటుంది. అలాగే చూస్తూ ఉంటుంది. మరి చేయలేదా అమ్మగారు, ఈ రోజు ఇచ్చేయాలి కదా అని బాచి అంటాడు. ఎవరు తప్పు చేశారో వాళ్లే సరిదిద్దుకుంటారు అని శివపార్వతి అంటుంది. ఇక దమయంతి అలాగే చూస్తూ ఉంటుంది. అంటే ఏంటి అత్తయ్య గారు, ఇప్పుడు వదినే ఆ చీరలకి రంగులు అద్దాలి అంటారా అని పల్లవి అంటుంది. నువ్వు సూపర్ పిన్ని, భలే క్యాచ్ చేసావు. అయినా మా అత్తయ్య ఒకరు మాట అంటే పడే రకం కాదు, అనవసరంగా మాట్లాడే రకం. కాబట్టి ఇప్పుడు అత్తయ్య దానికి రంగులు అద్దుతారు, చూస్తూ ఉండండి అని కళ్యాణి అంటుంది. ఇక దమయంతికి చాలా కోపం వస్తూ ఉంటుంది. ఇది కావాలని నన్ను ఇరికిస్తుంది. ఇప్పుడు నేను చెయ్యను అంటే మా అమ్మ ఆ చెంప మీద ఈ చెంప మీద కొడుతుంది, పరువు పోతుంది కదా. ఇప్పుడు నేను ఏం చేయాలి అని దమయంతి అనుకుంటూ ఇక కళ్ళు తిరుగుతున్నట్టుగా యాక్ట్ చేస్తూ శివరాం మీద పడిపోతూ ఉంటుంది. అందరూ కూడా అలాగే చూస్తూ ఉంటారు. ఇక అందరికీ కూడా నాటకమని అర్థమైపోతుంది. శౌర్య మాత్రం కంగారు పడుతూ ఉంటాడు. ఇక శివరాం అలాగే పట్టుకుని, అత్తయ్య గారు, మీ అమ్మాయికి సర్వరోగాలు ఉన్నట్టున్నాయి. ఒకసారి మూర్ఛ అంటుంది, ఇంకొకసారేమో కళ్ళు తిరిగి పడిపోతుంది. ఇలా అయితే నా వల్ల కాదు, విడాకులు ఇచ్చేస్తాను అని శివరాం అంటాడు. ఇక శివపార్వతి వీళ్ళంతా నవ్వుకుంటూ ఉంటారు. నాన్న అని శౌర్య అంటాడు. అయ్యో శౌర్య, నువ్వు విడాకులు ఇచ్చేస్తే తనని మేమేలా భరించేది, వెళ్లేటప్పుడు ఏ అనాథాశ్రమంలోనే పాడేసి వెళ్ళిపో అని శివపార్వతి అనగానే ఇక అందరూ కూడా అలాగే చూస్తూ ఉంటారు. అమ్మో, వీళ్ళేంటి నిజంగానే అన్న పని చేసేలా ఉన్నారు అని దమయంతి మనసులో అనుకుంటూ వెంటనే లేచి నుంచుంటుంది. ఏంటి ఏదో విడాకులు అనాథాశ్రమం అంటున్నారు? ఏం లేదు, చూడండి, మీరంతా బాగుండాలని చెప్పి ఉపవాసం ఉన్నాను, అందుకే కాస్త కళ్ళు తిరిగాయి అని దమయంతి చెప్తూ ఉంటుంది. ఏంటి నువ్వే అని శివరాం అంటాడు. అవును నేనే. అయినా ఇంటి కోసం త్యాగాలు చేస్తున్నట్టు ఈ కళ్యాణి తెగ బిల్డప్ ఇస్తుంది కదా. ఏ కళ్యాణి, నా కోసం ఈ పని కూడా నువ్వే చేసి పెట్టు అని దమయంతి అంటుంది. అయ్యో అత్తయ్య, మీరు ఆజ్ఞాపిస్తే కాదంటానా, మీ ఆజ్ఞ శిరసావహిస్తాను అని కళ్యాణి అంటుంది. ఇక దమయంతి అలాగే చూస్తూ ఇది మళ్ళీ అదే డైలాగ్ చెప్పిందేంటి అని అనుకుంటూ ఉంటుంది. అయితే అత్త కోడళ్ళు ఆఖరికి ఒకటైపోయారన్నమాట. కోడలు సహాయం కోరిన అత్త అని అనుపమ అంటుంది. ఇక దమయంతి కోపంగా చూస్తూ ఉంటుంది. అదంతా ఏం అవసరం లేదు, మా ఆవిడ ఎవరి సహాయం తీసుకోదు, తనే సొంతంగా చేస్తుంది. దమయంతి, నువ్వెళ్ళు మొదలుపెట్టు అని శివరాం అంటాడు. ఊరుకోండి, కళ్యాణి చేస్తుంది కదా అని దమయంతి అంటుంది. సరే అత్తయ్య, నేను చేస్తాను. ఆఫీసర్, మీరు నాకు హెల్ప్ చేస్తారా అని కళ్యాణి అంటుంది. మళ్ళీ నా కొడుకు ఎందుకే అని దమయంతి అంటుంది. అదేంటి దమయంతి, నువ్వు నీ కోడలు హెల్ప్ తీసుకున్నట్టే నీ కోడలు తన భర్త హెల్ప్ తీసుకుంటుంది, తప్పేముంది అని అనుపమ అడుగుతుంది. దమయంతి చాలా కోపంగా చూస్తూ ఉంటుంది. ఇక శౌర్య, కళ్యాణి ఇద్దరు కూడా ఆ చీరను తీసుకెళ్లి ఒక టేబుల్ మీద వేసి వాటికి రంగులు అద్దుతూ ఉంటారు. అందరూ కూడా చాలా హ్యాపీగా ఫీల్ అవుతూ ఉంటారు. ఇక అందరూ అక్కడి నుంచి వెళ్ళిపోతారు. దమయంతి చాలా కోపంగా అక్కడి నుంచి పక్కకు వచ్చేస్తుంది. పల్లవి కూడా వెనకాలే వస్తుంది. ఇక దమయంతిని కామెంట్ చేస్తూ ఉంటుంది. ఇక దమయంతి చాలా కోపంగా అలాగే చూస్తూ ఉంటుంది. ఏంటదినా, నా వైపు కోపంగా చూస్తావు? నువ్వేం చేసినా సరే అది వాళ్ళకి కలిసి వస్తుంది. వాళ్ళంతా ఒక జట్టు, నువ్వు ఒక్కదానివే. చూడు, పోయి పోయి రొమాన్స్ చేయడానికి వాళ్ళకి నువ్వు ఒక అవకాశం ఇచ్చినట్టు అయ్యింది. వాళ్ళిద్దరిని చూడు అని పల్లవి అంటుంది. ఇక దమయంతి చాలా కోపంగా చూస్తూ ఉంటుంది. నెక్స్ట్ సీన్ లో
ధనుంజయ ఇంటి దగ్గర కానిస్టేబుల్స్ ఉంటారు. ఇక చైర్ వేసుకుని కూర్చొని ఉంటారు. అదే టైంలో మహాలక్ష్మి పూజ చేయడానికి బయటకు వస్తుంది. తులసికోట దగ్గర పూజ చేస్తూ ఉంటుంది. కానిస్టేబుల్స్ ఇద్దరు కూడా లేచి నుంచుని అలాగే చూస్తూ ఉంటారు. ఇక మహాలక్ష్మి పూజ చేసుకుంటూ ఉంటే రాజం వచ్చి వాళ్ళిద్దరికి కాఫీలు ఇస్తుంది. అదే టైంలో సిద్ధు, సంపద ఇద్దరు కూడా కానిస్టేబుల్స్ లాగా వేషం వేసుకుని ఇంటి దగ్గరకు వస్తారు. గేట్ దగ్గర నిలబడి చూస్తూ ఉంటారు. ముఖానికి మాస్కులు పెట్టుకుని ఉంటారు. ఇక టీ ఇచ్చిన తర్వాత థ్యాంక్స్ మేడం అని వాళ్ళు చెప్తూ ఉంటారు. అవును, రాత్రి వచ్చిన వాళ్ళని మీరు చూసారా మేడం అని ఒక అతను అడుగుతాడు. లేదండి, చూశాను కానీ గుర్తుపట్టలేదు అని రాజం అంటూ ఉంటుంది. ఎవరి మీద అనుమానం ఉందండి అని అడగగానే అలాంటిదేం లేదండి, మాకు కావాల్సిన వాళ్ళందరూ కూడా మాకు మంచి కోరుకునే వాళ్లే. ఇలా జరగడం ఇదే మొదటిసారి అని రాజం అంటుంది. బాగా ఆలోచించండి, బాగా నమ్మకమైన వాళ్ళు ఇలాంటి పనులన్నీ చేస్తూ ఉంటారు, గుర్తు తెచ్చుకోండి అని కానిస్టేబుల్స్ అంటారు. లేదండి, గుర్తొస్తే చెప్తాను అని రాజం అక్కడి నుంచి వెళ్ళిపోతుంది. మహాలక్ష్మి కూడా లోపలికి వెళ్ళిపోతుంది. ఇక సిద్ధు, సంపద ఇద్దరు కూడా లోపలికి వస్తూ ఉంటారు. కానిస్టేబుల్స్ అలాగే చూస్తూ ఉంటారు. మమ్మల్ని శౌర్య సార్ పంపించారు. రాత్రి నుంచి మీరు ఇక్కడే ఉన్నారండి కదా, పాపం నిద్ర కూడా ఉండదు, అందుకని మిమ్మల్ని వెళ్ళమన్నారు, మమ్మల్ని ఇక్కడే ఉండమన్నారు అని సిద్ధు అంటాడు. అవునా, శౌర్య సార్ చెప్తే తప్పదు కదా, వెళ్తాం అని వాళ్ళిద్దరు కూడా అక్కడి నుంచి వెళ్తూ ఆగిపోతారు. ఇక సంపద వైపు చూస్తూ ఉంటారు. నువ్వు శైలజ కదా, నువ్వెందుకు ఇక్కడికి వచ్చావు స్టేషన్ లో లేకుండా అని వాళ్ళు అడుగుతూ ఉంటారు. అవునవును, నేను శైలజనే, బాగా గుర్తుపట్టారే, నన్ను కూడా ఇక్కడ కాపలా ఉండమని పంపించారు. ఇంట్లో ఇద్దరు ఆడవాళ్ళు కూడా ఉన్నారంట కదా, పైగా రాత్రి వచ్చిన వాళ్ళలో ఒక అమ్మాయి అని ఇన్ఫర్మేషన్ ఉంది అని సంపద అంటుంది. అవునా, ఆ ఇన్ఫర్మేషన్ మాకు రాలేదే అని కానిస్టేబుల్స్ అంటారు. అదే శౌర్య సార్ మాకు చెప్పారు, మీకు చెప్పమని చెప్పారు అని సిద్ధు కవర్ చేస్తూ ఉంటాడు. సరే అయితే మేము వెళ్తాం అని ఆ కానిస్టేబుల్స్ ఇద్దరు కూడా అక్కడి నుంచి వెళ్ళిపోతారు. ఇక సిద్ధు, సంపద అలాగే చూస్తూ ఉంటారు. గుర్తుపట్టలేదు కదా అని సంపద అంటుంది. లేదు శామ్, గుర్తుపట్టలేదు అని సిద్ధు అంటాడు. ఇక మహాలక్ష్మి బయట ఉంటుంది. తను లోపలికి వెళ్దామనేసరికి అరుగు మీద ఒక పర్స్ దొరుకుతుంది. ఇక మహాలక్ష్మి ఆ పర్స్ ఓపెన్ చేస్తుంది. అందులో సిద్ధు ఫోటో ఉంటుంది. ఇక తను చాలా కంగారు పడుతూ ఉంటుంది. వెంటనే లోపలికి వెళ్తుంది. అమ్మా, ఈ పర్స్ చూడు, ఇది సిద్ధు బావది, అంటే రాత్రి వచ్చిన వాళ్ళు వాళ్ళే అనుకుంటా అని మహాలక్ష్మి అంటుంది. అవును, సిద్ధు, సంపద ఇద్దరే వచ్చినట్టున్నారు, ఉండు అని చెప్పి ఇక రాజమ్మ వెంటనే కానిస్టేబుల్స్ దగ్గరికి వెళ్తూ ఉంటుంది. ఇక మహాలక్ష్మి పైకి వెళ్ళిపోతుంది. రాజమ్మ రావడం చూసి సిద్ధు, సంపద కంగారు పడుతూ ఉంటారు. మీరెవరు, కొత్తగా ఉన్నారు, ఇందాకున్న వాళ్ళు వేరే అని అడుగుతూ ఉంటుంది రాజమ్మ. రాత్రి నుంచి వాళ్ళు ఇక్కడే ఉన్నారంట కదా, అందుకని వెళ్ళిపోయారు, మమ్మల్ని శౌర్య సార్ పంపించారు, మీరు కంగారు పడకండి, మేం కాపలాగా ఉంటాం అని సిద్ధు అంటాడు. అవునా, సరే, ఇంతకీ రాత్రి వచ్చిన వాళ్ళు ఎవరో తెలిసిపోయింది అని రాజమ్మ అంటుంది. ఇక వాళ్ళిద్దరు కూడా షాక్ అవుతారు. ఎవరు అని సిద్ధు అడుగుతాడు. ఇంకెవరు, సిద్ధు, సంపద, వాళ్ళిద్దరి రాత్రి మారువేషంలో వచ్చింది అని రాజమ్మ చెప్పగానే ఇక వాళ్ళిద్దరు కూడా షాక్ అవుతారు, కంగారు పడుతూ ఉంటారు. అవునా, వాళ్ళిద్దరూ వచ్చారా, అయితే సరే, ఇప్పుడు ఎవరో తెలిసిపోయింది కాబట్టి భయపడాల్సిన అవసరం లేదు, ఎలా అయినా సరే మేము వాళ్ళని పట్టుకుంటాం, మీకు సెక్యూరిటీ ఇస్తాం, ఒక్క నిమిషం ఈ విషయం శౌర్య సార్తో కూడా చెప్తాం అని సిద్ధు వెంటనే తన మొబైల్ తీసి ఇక ఫోన్ చేస్తున్నట్టుగా యాక్ట్ చేస్తూ ఉంటాడు. మాట్లాడుతూ ఉంటాడు. సార్, రాత్రి వచ్చిందో తెలిసిపోయింది, సిద్ధు, సంపదేనంట. ఏంటి సార్, ఓకే సార్, మేము ఇక్కడే ఉంటాం అని చెప్పి సిద్ధు ఫోన్ పెట్టేస్తాడు. శౌర్య సార్ కి ఇన్ఫార్మ్ చేస్తాం, ఆల్రెడీ వాళ్ళని పట్టుకునే పనిలోనే ఉన్నారంట, సో మేము ఇక్కడే ఉంటాం, మీరు కంగారు పడకండి, లోపలికి వెళ్ళండి అని సిద్ధు అంటాడు. సరే అని చెప్పి ఇక మన రాజమ్మ లోపలికి వెళ్తూ ఉంటుంది. లోపలేమో మెట్ల మీద మహాలక్ష్మి కంగారుగా ఫోన్ చేస్తూ ఉంటుంది శౌర్యకి. శౌర్య బయట రంగులు అద్దుతూ ఉంటాడు కదా, ఇక ఫోన్ ఏమో రూమ్ లో ఉండిపోతుంది. ఫోన్ చాలా మోగుతూ ఉంటుంది. ఇక మహాలక్ష్మి పదే పదే ఫోన్ చేస్తూ ఉంటుంది. శౌర్య మాత్రం బయట ఉండడంతో ఆ ఫోన్ వినిపించదు. మనమ్మ వెంటనే మహాలక్ష్మి దగ్గరికి వచ్చి ఇక కంగారు పడాల్సిన అవసరం లేదు, కానిస్టేబుల్స్ తో చెప్పేశాను, వాళ్ళు శౌర్య సార్ కూడా ఫోన్ చేసి చెప్పారు అని రాజమ్మ అంటుంది. ఏంటి, శౌర్య గారికి ఫోన్ చేశారా? నేను కూడా ఇందాక నుంచి శౌర్య గారికి ఫోన్ చేస్తున్నాను, ఆయన ఫోన్ లిఫ్ట్ చేయట్లేదు, మరి వీళ్ళెలా చేసి మాట్లాడారు అని మహాలక్ష్మి అంటుంది. లేదమ్మా, నా ముందే చేసి మాట్లాడారు అని రాజమ్మ అంటుంది. లేదమ్మా, ఏదో తేడా జరుగుతుంది, వాళ్ళు ఖచ్చితంగా ఫోన్ చేయలేదు అని మహాలక్ష్మి ఇక మెట్ల మీద నుంచొని బయటున్న సిద్ధు, సంపద ఇద్దరిని కూడా చూస్తూ ఉంటుంది. ఇక తనకి అర్థమైపోతుంది. అమ్మా, వాళ్ళు సిద్ధు, సంపద మారువేషంలో వచ్చారమ్మా అని మహాలక్ష్మి అంటుంది. ఇక వాళ్ళు దూరంగా కంగారు పడ్డం సిద్ధు గమనిస్తాడు. ఎందుకు కంగారు పడుతున్నారు అని సంపద అంటుంది. ఇక ఏం చేద్దాం అని లోపల అనుకుంటూ ఉంటారు. ముందు వెళ్లి డోర్ వేద్దాం అని మహాలక్ష్మి అంటుంది. ఇద్దరు కూడా పరిగెత్తుకుంటూ డోర్ దగ్గరికి వస్తూ ఉంటారు. ఇక వెంటనే సిద్ధు వాళ్ళకి తెలిసిపోయినట్టుంది. పద, ఈ రోజు తాడో పేడ తేల్చేసుకుందాం అని సిద్ధు పరిగెత్తుకుంటూ డోర్ దగ్గరికి వచ్చేస్తూ ఉంటాడు. కరెక్ట్ గా మహాలక్ష్మి వాళ్ళు డోర్ క్లోజ్ చేద్దాం అనేసరికి సిద్ధు డోర్ దగ్గరికి వచ్చేస్తాడు. ఇక చాలా కష్టంగా మహాలక్ష్మి, రాజమ్మ ఇద్దరు కూడా డోర్ క్లోజ్ చేస్తూ ఉంటారు. సిద్ధు, సంపద కూడా డోర్ ఓపెన్ చేయడానికి ట్రై చేస్తూ ఉంటారు. ఇక ఆఖరికి మహాలక్ష్మి డోర్ క్లోజ్ చేసి గడి పెట్టేస్తుంది. ఇక అడ్డంగా ఒక సోఫా సెట్ ని కూడా పెట్టేస్తారు. ఇక సిద్ధు, సంపద ఇద్దరు కూడా డోర్ కొడుతూ ఉంటారు. మర్యాదగా తలుపులు తీయండి, లేదంటే ప్రాణం తీస్తా అని సిద్ధు అంటాడు. నువ్వు వెంటనే శౌర్య సార్కి ఫోన్ చేయమ్మా అని రాజమ్మ అంటుంది.
మహాలక్ష్మి ఫోన్ చేస్తూ ఉంటుంది, కానీ శౌర్య ఫోన్ లోపల ఉండడం వల్ల లిఫ్ట్ చేయడు. అమ్మ లిఫ్ట్ చేయట్లేదమ్మా అని మహాలక్ష్మి అంటుంది. ఒకసారి కాకపోతే ఇంకొకసారి లిఫ్ట్ చేస్తారు, ఫోన్ చేస్తూనే ఉండు అని రాజమ్మ అంటూ ఉంటుంది. ఇక మహాలక్ష్మి ఇలా అంటూ ఉంటుంది, బాబా వెళ్ళిపో అని అనగానే వెళ్ళిపోతాను, మర్యాదగా డబ్బు నగలు ఇస్తే ఇక్కడి నుంచి వెళ్ళిపోతాను, లేదంటే ప్రాణం తీస్తాను అని సిద్ధు అరుస్తూ ఉంటాడు. ఇక మహాలక్ష్మి ఏమో శౌర్యకి ఫోన్ చేస్తూనే ఉంటుంది. ఈ ఎపిసోడ్ ఇక్కడితో కంప్లీట్ అవుతుంది. నెక్స్ట్ ఎపిసోడ్ కోసం తప్పకుండా నా ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.